อู้ ควันดีครับ ใหญ่คัก ส่ำแขนนี่แหละ สวัสดีครับ สวัสดีพ่อแม่พี่น้องสู่ผู้สู่คนครับ มื้อนี้มาพ้อกันอีกแล้วนะครับผม กับนายน้อยแชนแนลครับ มาพี่น้องครับ มื้อนี้พาพี่พาน้องมาเอามิมครับพี่น้อง พุ้น มื้อนี้มาเก็บบักม่วง ก็เลยพุ้น พุ้นพี่น้อง ฮังอยู่พุ้น พามาเบิ่งวิธีเอามิมครับพี่น้อง มาเบิ่งอุปกรณ์เอามิมนะครับผม มื้อนี้พามาตื่นเต้นพี่น้อง พี่น้อง อุปกรณ์เฮาก็มีนี่ คบไฟพี่น้อง คบควัน คบไฟ กับคีม กับมีดครับผม แนวใส่ มื้อนี้นี่พี่น้อง พาหนะเฮามื้อนี้ พาขึ้นรถไถ เอามิม พุ้นพี่น้อง ฮังเห็นบ่ครับ เดี๋ยวพาขึ้นไปเบิ่งใกล้ๆ เห็นบ่พี่น้อง ฮัง เอายามเที่ยงเด้อครับนี่ สิฮ้ายจักหน่อยอยู่ดอกคิดว่า มาเงียบๆ มาเงียบๆ เดี๋ยวจุดไฟก่อนครับแป๊บหนึ่ง เอาละพี่น้อง ได้การแล้ว นี่ คบไฟเฮา ขุยบักพร้าวพี่น้อง ขุยบักพร้าวใส่ในโจก ควันดีครับ รมควันพี่น้อง รมควันมันก่อน นี่พี่น้อง สัญชาตญาณเขาเนาะครับ ถ้าถืกกลิ่นควันมันสิคิดว่า ตามความคิดเนาะ มันสิคิดว่าเป็นไฟป่าแม่นพี่น้อง เป็นไฟป่า คิดว่าเป็นไฟป่า มันเดี๋ยวสิฟ้าวดูดน้ำหวานเด้บัดนี้ ฟ้าวดูดน้ำหวาน จังหวะนี้บ่ฮ้ายเลยพี่น้อง สิบ่ฮ้าย มือแหย่ก็บ่ตอดครับผม เดี๋ยวจะไปลองเถอะพี่น้อง อุ้ย ฮังใหญ่คักพี่น้อง ฮังใหญ่คัก เส้นผ่าศูนย์กลางประมาณ 40 พี่น้อง 40 เซน 40 เซน โอ้ ควันดีครับ นี่พี่น้อง เอาคีมหนีบกิ่งออกก่อน กิ่งงาม่วง โอ้ย คีมก็บ่เข้า ได้แล้วพี่น้องครับ นี่พี่น้อง ฮอยมัน ฮังใหญ่พี่น้อง ฮังใหญ่ โอ้ย พุ้น หัวน้ำหวาน หัวน้ำหวาน พี่น้อง ใหญ่คัก ส่ำแขนนี่แหละ พุ้น เห็นบ่ นี่พี่น้องเบิ่งผลงานครับผม ผลงาน ฮังนี้มูลค่าโพสต์ขาย 150 บาทพี่น้อง คุ้มครับ ผู้ซื้อคุ้มครับ เอาแล้วพี่น้อง ได้แล้ว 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 บัดนี้ บัดนี้ก็สิเอาไปส่ง ก็สิเอาไปส่งให้เจ้า สำหรับมื้อนี้ก็ลาพี่น้องไปส่ำนี้เด้อครับผม ครับ สวัสดีครับ